హలో గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ముందుగా అందరికీ రంజాన్ శుభాకాంక్షలు. ఈద్ ముబారక్ బాయ్. ఫజర్ నమాజ్ చేసుకుని ఇంటికి వెళ్ళిపోయాను. ఇంకా 6:30కి చిన్న మసీదులో ఈద్గా నమాజ్ చేపిస్తారు కదా, అది ఇంకా ఇక్కడే చేపిస్తారంటే సైన్స్ ఆడిపోయి నమాజ్ చేసుకునేసాను. మా డాడీ మా తాత అయితే లేట్ రాలా. అక్కడికి పోయి చేసేదానికన్నా అక్కడ టైం అయిపోతుంది. 9:30కి అంట అక్కడ ఈద్గాలో. ఇంకా మసీద్లో 6:30కే చేపిస్తారంటే ఇంకా ఆడికి వెళ్ళిపోయినాము. మేము ఫస్ట్ ప్లానింగ్ వచ్చేసి ఫ్యామిలీతో బయటికి పోదాం అనుకున్నాము. ఇంకా అన్ఎక్స్పెక్టెడ్గా మేము వరకే పోయినాము. డాడీ మమ్మీ అయితే రాలేదు. మమ్మీ డాడీ సపరేట్గా బయటికి పోతారంటే ఇంక సరే మేము ఓకే అన్నాము. మేము మొన్న వచ్చినప్పుడు 7 వరకు ఉన్నాయి నీళ్ళు, ఈ రాయి వరకు ఉన్నాం. ఇట్లా దారి కానీ మనకు వచ్చింది ఇదే దారి, నాకు తెలిసింది. ఇట్లా పోయినా అంటే మళ్ళీ ఆడి కన్ఫ్యూజన్ కదా. बोला जा हाँ जी मैं दुख जाती हूँ. ये तो चल कैसा వచ్చేదా చెప్పలేసి రావాలా? నేను చెప్పలేసుకొచ్చుకున్నా. ఇంకా మామంdur వాటర్ఫాల్స్ నుంచి రిటర్న్ అవుతా ఉంటే కరకంబార్లో వేడి బొండాలు వేస్తా ఉన్నారు. బొండాలు కాడ ఆగి కాసేపు తినేసిపోయినాము. ఇంకా డాడీ వాళ్ళు కూడా ఫోన్ చేశారు, వస్తున్నాము ఆడే అంటే ఆ సైడ్ నుంచి వస్తున్నామన్నారు. ఇంకా అందులోనే ఆడే వెయిట్ చేసి వచ్చేసాము. రిటర్న్లో మా అక్క బండి డ్రైవ్ చేస్తారా అంటే ఇంక సరే కూర్చున్నాను. పోయేటప్పుడు మేమంతా ఆటోలో పోయినాము. నేను మా బావ వాళ్ళ తమ్ముడు, మా తాత, మా అక్క ఆటోలో పోయినాము. మా డాడీ వాళ్ళు స్కూటీలో పోయినారు. ఇంకా రిటర్న్లో అయితే మా అక్క స్కూటీ తోలింది. వీడియో కూడా మా బావ చేశారు. ఇది ఇంతటితో ఈ వీడియో సమాప్తం. లాస్ట్గా ఈద్ ముబారక్ అందరికీ. బాయ్.